감자. 김명수. 꽃피던 들판은 어디였나? 땅과 맞닿았던 껍질들은 기억할까? 훈기 피어나던 아지랑이, 종달새 울던 5월의 들녘. 다시 꽃필 날은 먼데, 주방 구석 모퉁이, 종이 상자 속에 담겨있는 시들고 쭈글쭈글한 감자들. 늦은 밤 전철한 지치고 묵묵한 남자가 있다. 누런 피부의 산에 감자를 본다. 사나운 마음. 김미애. 5월 햇발에 등 씻으며 풀 뜯고 있는 누렁서를 보고 봄나들이 나온 한우라고 썼다. 저렇게 키운 한우 맛이 제일이야. 댓글이 달렸다. 또 댓글이 달렸다. 그 댓글은 차마 옮겨 적지 못하겠다. (5월의) 시. 이혜인. 풀잎은 풀잎대로, 바람은 바람대로 초록의 서정시를 쓰는 5월. 하늘이 잘 보이는 숲으로 가서 어머니의 이름을 부르게 하십시오. 피곤하고 산문적인 일상의 짐을 벗고 당신의 샘가에서 눈을 씻게 하십시오. 물오른 수목처럼 싱싱한 사랑을 우리네 가슴 속에 퍼올리게 하십시오. 말을 아낀 지혜 속에 접어둔 기도가 한 송이 장미로 피어나는 5월. 호수에 잠긴 달처럼 고요히 앉아 불신했던 날들을 뉘우치게 하십시오. 은총을 향해 깨어있는 지고한 믿음과 어머니의 생애처럼 겸허한 기도가 우리네 가슴 속에 물 흐르게 하십시오. 구김살 없는 햇빛이 아낌없는 축복을 쏟아내는 5월. 어머니, 우리가 빛을 보게 하십시오. 욕심 때문에 잃었던 시력을 찾아 빛을 향해 눈뜨는 빛의 자녀 되게 하십시오. 당신. 김용락. 당신을 보면 우선 눈물 납니다. 5월에 청산같이 우뚝 버텨선 멀리서 가까이서 어쩔 수 없이 바라만 보고 살아가는 내 눈가는 항상 눈물에 진이 물러터지고 쓰립니다. 그리움은 언제나 어쩔 수 없음에서 다시 시작되는 건지, 봄바람에 소금기가 조금만 일렁거려도 나는 며칠씩 잠 못 이룹니다. 강 건너 지난 겨울 시커멓게 타버린 밭둑에서 파랗게 봄이 돋습니다. 나는 막을 수 없습니다. 내 온몸의 속살이 터지면서 그칠 줄 모르는 울음이 줄창 쏟아집니다. 지독한 그리움입니다. 당신만을 향한.
5월 이대흠 추모합시다. 추모합시다. 라고 말하면 퇴퇴 침뱉듯 진달래진다. 정처 없는 노래 부르며 우리는 5월을 말하지만 어떤 외침으로도 어떤 고백으로도 5월에는 뉘우침의 끝에 닿을 수 없다. 사랑스런 추억. 윤동주. 봄이 오는 아침, 서울 어느 조그만 정거장에서 희망과 사랑처럼 기차를 기다려 나는 플랫폼에 간신히 그림자를 털어뜨리고 담배를 피웠다. 내 그림자는 담배 용기 그림자를 날리고 비둘기 한때가 부끄러울 것도 없이 나래 속을 속속 햇빛에 비춰 날았다. 기차는 아무 새로운 소식도 없이 나를 멀리 실어다 주어 봄이 다 가고 동경교회 어느 조용한 하숙방에서 옛거리에 남은 나를 희망과 사랑처럼 그리워한다. 오늘도 기차는 몇 번이나 무의미하게 지나가고 오늘도 나는 누구를 기다려 정거장 가차운 언덕에서 서성거릴 게다. 아, 젊음은 오래 거기 남아있거라. 5월 문태준. 상수리나무 새잎이 산의 실내에 가득했다. 나무 꼭대기까지 올라간 5월과 소뇽과 바람이 있었다. 외가리가 문온에 흰 빛으로 사뿐히 내려앉았다. 밭밭에는 매운맛이 새살처럼 돋았다. 아, 5월. 김영무. 파란불이 켜졌다. 꽃무늬 실크 미니스커트에 선글라스 끼고 횡단보도 흑백 건반 탕탕 퉁기며 5월이 종종 걸음으로 건너오면 아, 천지사방 출렁이는 금빛 노래 초록물결 누에들 뽕잎 먹는 소낙비 소리 또 다른 고향 강변에 잉어가 뛴다. (5월) 청산. 김용택. 저 들, 저 보리밭에 보리 패면 5월 들녘 사람들은 캄캄한 깐부기로 패어 캄캄한 세상, 온 세상을 눈 찾아 헤매이네. 아이들아, 아이들아, 해맑은 남녘땅 아이들아, 나를 뽑아 닐리리야 닐리리 보리피리를 불어다오. 이 산 저 산 5월 청산이 다 개이도록 흘러가는 저 강물에 닐리리야 닐리리 보리피를 불어다오.
5월의 별. 진은영. 늙은 여인들이 회색 두건의 성모처럼 달려와서 언덕 위 쓰러지는 집을 품 안에 눕힌다. 라일락이 달콤하고 흰 외투자락을 날리며 달려와 무너져가는 저녁담을 둘러싼다. 면식 있는 소매치기가 다가와 그의 슬픔을 내 지갑과 바꿔치기 해간다. 번번이 죽은 사람이 걸어다닌다. 꽃이 진다. 바람이 분다. 여름이 파란 얼음처럼 마음속으로 미끄러진다. 하늘의 물방울 빛난다. 내가 사랑했던 이가 밤새 마셨던 숲. 김용택. 따사로운 햇살이 찾아든 저 5월의 숲속에는 무슨 일들이 일어나고 있는지 우린 모르지. 새로 피어나는 한없이 여린 새 이파리들이 그리워했던 새 세상을 보고 깜짝깜짝 놀라는 저 눈부신 눈빛에 나는 놀라네. 오, 반가워라. 손을 흔드는 3살 같은 새 이파리들아. 하루 종일 이파리들 위를 거니는 어린 해야. 이따금씩 지나가는 구름아, 비야, 안개야. 흔들어, 온몸을 흔들어주는 바람아. 해가 지면 천천히 내려오는 산 그림자. 어린 잎들이 눈 감고 잠을 자도록 빛 속에서 살아나는 어둠아. 지금은 빛나는 5월. 나는 지금 빛들이 온갖 장난을 치는 숲속을 거닌다네. 지금 저 숲속에서는 무슨 일들이 일어나는지 우린 모르지. 다람쥐가 새로 피어나는 넓적넓적한 상수리 나뭇잎 밑을 지날 때 상수리 나뭇잎이 깔깔 웃으며 손끝으로 다람쥐 꼬리를 건드리고 한없이 부드러운 손을 뻗어 다른 나뭇잎을 건드리며 서로 신비로워서 깜짝깜짝 놀라는 저 몸짓들을 좀 보라지. 저 오리나무 아래 연보라색 아기 풋꽃 보아. 고사리도 손을 쭉 폈구나. 두릅잎도 피고 찔레순도 자랐네. 너는 둥글레 싹이구나. 캄캄한 땅 속에서 얼마나 천천히 솟았기에 이리 파랗게 싹을 틔우니 만져도 만져지지 않을 것만 같구나. 놀라운 뿐. 이 피는 5월의 숲속에서는 놀라운 뿐. 온몸이 다 흔들리는 구름을 딛는 것 같은 어지러움. 이 황홀함. 나는 할 말을 잃네. 5월의 숲에서 나는 나를 잃고 새 잎이 되네. (5월) 피천득. 5월은 금방 찬물로 세수를 한 21살 정신한 얼굴이다. 하얀 손가락에 끼어있는 빛이 가락지다. 5월은 앵두와 어린 딸기의 달이요. 5월은 모란의 달이다. 그러나 5월은 무엇보다도 실록의 달이다. 전나무의 바늘잎도 연한 살결같이 보드랍다. 21살이 나였던 5월.
불현듯 밤차를 타고 피서지에 간 일이 있다. 해변가에 엎어져 있는 보트, 덧문이 닫혀 있는 별장들. 그러나 10월같이 쓸쓸하지 않았다. 가까이 보이는 섬들이 생생한 색이었다. 등요 애정 통고, 얻었도다 애정의 고통을. 신료 애정 통고, 버렸도다 애정의 고통을. 젊어서 죽은 중국 시인의 이 글귀를 모래 위에 써놓고 나는 죽지 않고 돌아왔다. 실록을 바라다 보면 내가 살아있다는 사실이 참으로 즐겁다. 내 나이를 세어 무엇하리. 나는 지금 5월 속에 있다. 연한 녹색은 나날이 번져가고 어느덧 짙어지고 말 것이다. 머문 듯 가든 것이 세월인 것을. 6월이 되면 원숙한 여인같이 녹음이 우거지리라. 그리고 태양은 정열을 퍼붓기 시작할 것이다. 밝고 맑은 순결한 5월은 지금 가고 있다. 5월 편지. 누이들에게. 김용택. 보내준 편지 잘 받았다. 5월에 찍은 사진은 화사하게 어여쁘구나. 너희들이 자라서 가난한 대로 너희들을 서로 헤아리며 두 손 마주 잡고 곱게 웃었으니 나무와 나무 사이 돋아나는 풀잎새. 5월은 푸르르고 이쁜 구석들이 다 보이는구나. 한솥밥 먹고 자라난 우리. 누가 더 이쁘고 어느 하나가 미우랴. 이 나라 고운 하늘 아래서 이 순간 나도 한 짐 가난을 벗고 머리를 씻어 올리니 앞산 앞내가 개는구나. 물속발이 이쁘던 누이들아, 행여 잊지는 말거라. 우리 지울 수 없는 가난한 날들, 배고파 우는 너희들을 업고 손잡고 밤에는 어머니 찾아가고 오던 산길 강길, 찔레순 뜯어먹던 하루에가 해지는 강가에서 한없이 길고 길었느니라. 풀꽃 핀 강변에 내려놓으면 토끼 풀꽃 자운형꽃을 따먹던 누이들아, 너희들이 살고 내가 이 땅에 사는 동안 갈갈이 찢고 갈라진 어머니 손등 발등, 금간 우리들의 가슴에 찾아들지 않는 5월 햇살 대신 흙들고 가난들어 소쪽 새는 손톱 기를 새 없이 울어 땅이 애리고 아버지는 흙바람 속에 눈 비비며 찌개지고 걷는 서른 황토인지라. 혹여 저 도에바람에 두 눈 다 팔지는 말거라. 그게 이 땅에 사는 삶일지라도 생각하면 이 땅은 너무 서른 땅이니라. 누이들아, 생각하건대 배고픈 데서 허기로 핀 꽃들은 더욱 눈부시더라. 진한 그리움에 타고 절실한 사랑을 얻어라. 사랑하고 사랑 때문에 괴로워하고 슬퍼하며 기쁜 눈물도 고운 발등에 떨구거라. 사랑으로 흘린 눈물은 저 하늘가를 돌아와 땅에 떨어져 풀꽃들이 저리 피나니
너희들이 디든 땅은 피 흘린 사랑으로 굳세고 너희들의 이고 있는 하늘은 타는 사랑으로 저리 푸르나니 누이들아 맞잡은 손을 더욱 굳게 깍지 끼어 굳세거라. 너희들이 저쪽 5월 하늘을 보노라면 나는 웃음보다는 서른 눈물이 앞을 가리나 다 자란 너희들 앞에서 어느덧 나도 울음을 삼키며 한 짐 서름도 벗고 웃고 있구나. 누이들아 저 사진 위로는 지금 공원의 아카시아 꽃들이 만발하겠구나. 아무쪼록 매사에 찬찬하고 험한 세상, 거친 세월, 이 세상, 이 사람들에게 다정하여라. 너희가 자란 강변 작은 마을에서 5월의 큰 오빠가 어머님 곁에서 씀. 흔적 안명진. 사랑이 남기고 간 자리 외로움을 남깁니다. 꽃바람마저 서늘한 쓸쓸함입니다. 하늘 보고 자란 나무 스스로 고사시켜 가지를 버리듯 옹이를 남길지라도 곱게 뻗어가기 위한 흔적입니다. 하루의 흔적은 훗날 아름다운 추억입니다. 별이 흐르는 밤에 초연. 어두운 밤 하늘엔 별이 흐르고 썰렁한 봄 들판엔 황량함이 흐르고 늦은 밤거리엔 썰렁함이 흐르고 당신과 나 사이엔 침묵이 흐르고 까맣게 타들어가는 내 맘은 결국 눈물이 되어 흐른다. 흐르는 것에는 외로움이 있고 황량함이 있고 썰렁함이 있고 침묵이 있고 그 끝에는 눈물이 있다. 별 하나, 나 하나. 별이 외로이 흐르는 밤엔 더욱더 진한 눈물이 있다. 그 여자 염괴. 눈물이 파란 여자가 울고 갔다. 차마 이별이라는 말은 뱉지 못하고 신음으로 흐느끼다 사랑이라는 말로 대신할 시간이라서 딱딱하게 굳은 심장을 왼손에 들고 스스로 차가워 억울하다며 푸른 사리를 쏟아내고 있는 새벽 의식이었다. 가느다란 시의 비명을 꼬아 가슴을 꿰맨 여자. 시인의 심장에서 핏줄을 뽑아 자궁을 꿰맬 여자. 그 여자. 그 여자의 창백한 고백. 사랑했었습니다. 라고 마지막 인사가 과거형으로 들려오는 순간 뜯겨져 나가는 횡격막 위로 통증이라는 말이 붉게 낭자하고 말았다. 시인보다 시를 사랑하고 사랑보다 영혼을 숭배했던 여자. 별이라는 시제로 모진 시 한 수 흘려놓고 갈 수밖에 없다는 그 여자. 그 여자가 울고 갔다.
빨간 원고지의 한 칸을 파란 눈물로 적셔놓고 천년 바닥으로 잠길 무게만 내려놓은 그 여자. 그 여자. 그 여자. 그 여자. 고양이 발로 다가와 시처럼 울고 갔다. 그때는 몰랐습니다. 엄마. 어릴 땐 그게 엄마인 줄 알았습니다. 밭에서 허리 굽혀 일하고 손등이 검게 타고 다리에 멍이 들어도 그저 묵묵히 돌아와 아무렇지도 않게 밥상을 차리는 엄마. 그게 엄마의 모습이라 저는 그게 당연한 줄 알았어요. 부뚜막에 걸터 앉아 찬밥 한 덩어리에 물 말아 후루룩 넘기시면서도 난 원래 이렇게 먹는 게 좋아 하시던 그 말이 진짜인 줄 알았어요. 겨울엔 맨손으로 빨래를 하셨어요. 방망이 소리가 툭툭툭 울려 퍼졌죠. 손이 얼마나 시릴까 싶었는데도 엄마는 노래를 부르셨어요. 그래서 전 그게 괜찮은 줄 알았습니다. 우리 먹을 반찬은 늘 차려져 있었는데 엄마는 식탁에 앉아 계신 걸 한 번도 본 기억이 없네요. 난 배 안 고파. 나는 그냥 이거 먹을래. 그렇게 웃으면서 숟가락을 들지 않던 그 모습을 저는 그냥 그런 분인 줄만 알았어요. 이불이 해져서 소리를 내고 발 뒤꿈치가 까끌까끌해서 밤마다 발톱을 덮는 소리가 났을 때도 손톱을 깎을 수조차 없이 닳고 문드러졌을 때도 저는 한 번도 엄마는 괜찮지 않은가 생각해 본 적이 없었네요. 아버지가 화를 내고 자식들이 속 썩여도 엄마는 그냥 웃었어요. 괜찮아. 그런 거야. 그 말들을 진심으로 믿고 살았어요. 엄마가 진짜로 괜찮으신 줄 알았어요. 어느 날 밤중에 화장실을 가다가 작은 소리를 들었어요. 방구석에서 소리 죽여 조용히 울고 계시던 엄마. 입술을 손등으로 막고 어깨를 들썩이며 울고 계시던 엄마를 그때 처음 봤어요. 그리고 그제야 알았어요. 엄마는 그래도 되는 사람이 아니셨다는 걸요. 엄마, 그때 제가 너무 어려서 아무것도 몰랐다고 이제야 말할 수 있어요. 엄마도 누군가에게는 위로받고 기대고 품 안에서 마음껏 울 수 있는 그런 사람이셨어야 했다고요. 혹시 지금 당신 마음 한켠에도 그런 엄마가 계신가요? 이 이야기를 듣고 계신 누군가가 오늘만큼은 자신을 안아주시길 바랍니다. 엄마가 그러면 안 됐던 것처럼 우리도 그저 괜찮은 척 그러면 안 되는 사람입니다. 오늘은 그립다는 말도 아껴둡니다. 어버이날입니다. 거리에
카네이션이 가득한 이날이 누군가에겐 빈자리를 더 선명히 새기는 날이기도 하죠. 누구는 꽃을 사고, 누구는 전화를 걸고, 누구는 편지를 씁니다. 하지만 나는 오늘 그 어떤 것도 꺼내지 못했습니다. 쓸모없는 게 되어버린 감사합니다 라는 말, 더는 전해지지 못할 사랑해요 라는 말, 그 모든 말들을 가슴 안에 고이 접어둔 채 나는 오늘도 조용히 하루를 넘깁니다. 어머니의 웃음소리, 아버지의 낮은 기침, 이따금 꿈결처럼 들려올 때면 나는 내가 아직 아이였던 시절로 잠시 숨어들어요. 울어도 괜찮습니다. 그리워도 괜찮습니다. 다만 당신이 혼자라고 느끼지 않도록 지금 이 이야기를 전해드려요. 부모님이 떠난 자리에 당신의 마음이 앉아있군요. 그래서 더욱 조심스럽고, 그래서 더욱 귀하고, 그래서 더욱 당신이 소중합니다. 오늘 하루 그리운 이름 대신 당신의 이름을 불러줍니다. 고생했어요. 잘 버텼어요. 당신은 참 사랑이 많은 사람이에요. 흠이라는 집. 권상진. 상처라는 말보다는 흠집이란 말이 더 아늑하다. 마음에 누가 허락도 없이 집 한 채 지어놓고 간 날은 종일 그 집 텐마루에 걸터앉아 홀로 아득해진다. 몇 날 며칠 부수고 허물어낸 빈터에 몇 번이고 나는 나를 고쳐짓는다. 테트리스. 권상진. 5평 원룸에 3대가 삽니다. 서로 살을 맞대는 일이 이 방에선 오히려 도덕적입니다. 필요한 건 거의 다 있어요. 꼭 필요하지 않은 게 없을 뿐, 우아하게 놓여있지 않을 뿐. 딱 추워 죽지 않을 만큼, 딱 더워 죽지 않을 만큼 비좁은 계절은 독특했지만 봄과 가을이 그 사이에 한 번씩 있다는 게 어디예요. 어쩌다 일요일 할머니의 낮잠이 가로로 눕습니다. 아이들 숙제는 세로로 엎드리고 엄마는 할 일 없이 동네를 걷습니다. 경계는 언제나 접점입니다. 바닥에는 서열이 있습니다. 혹은 없습니다. 할머니 이부자리가 깔리고 나면 우리는 나이 순으로 혹은 귀가 순으로 배치됩니다. 매일 새로운 모양으로 완성되는 가족은 밀려난 옷걸이와 모로 누운 밥상이 있어서 언제나 안심입니다. 방을 집이라 부릅니다. 가끔 틈이 생기는 날도 있지만 그렇다고 이 집에다가 다시 칸을 지를 순 없잖아요.
백년에 취하다. 하재일. 허공 위에 떠있는 집 한 채. 그 집 안에 잠시 바람이 멎었네. 몽사가 보랏빛으로 이어지다 끊어지다. 마침내 불압의 병에 달이 뜨네. 누군가 꾀꼬리에게 먹이를 던지네. 맑은 소리가 청산에 흩어지네. 어느새 야수가 몸을 숨겨 빛나는 숲속. 깊은 밤 그늘에 나지막하게 기대어 파리한 여인이 수정으로 빚은 투명한 가슴살에 현을 켜내. 눈빛을 일점에 찍어 세상을 여네. 환한 우주의 지붕 위에 별들이 열리고 이리저리 현란한 어릿광대의 고개. 눈이 부셔 마구 눈이 부셔. 파도 위에 떠있는 섬 하나. 그 섬에 은밀히 북을 짓는 비수가 잔뿌리를 내리며 머리를 풀고 있네. 끊임없이 은색 비늘을 벗는 잔잔한 바다. 무겁게 설레는 꽃잎이 청길 분화구 속으로 낮게 가라앉네. 흐린 허공이 이내 맑아지네. 흰 문장. 김휴. 흰 문장을 읽는다. 묵음의 무게가 심장보다 무거워 주저앉은, 매번 다른 말로 읽히는 줄거리의 결말은 열려있다. 어느 날 돌아보면 주어가 바뀌고 서술어에 서술어가 붙어 안긴 문장은 목적어를 내게 물어온다. 기록과 기억 사이 지워야 완성이 되는 이 문장의 방식은 믿음을 요하는 신앙에 가깝다. 아버지가 생략된 나에게 봄은 언제나 바깥이었다. 술잔을 돌리는 손목 끝에서 그려지는 동그라미는 떠난 자의 영혼. 어떤 부제는 너무 구체적이어서 더듬다 보면 적기도 했다. 무명천으로 동요맨 얼굴을 더듬듯 백비를 읽는다. 울음에서 시작된 짐작들로 채워진 이 침묵의 경전은 나비가 되기 전에 읽어야 할 생의 목록일진데. 환부를 감싼 흰빛 위에 빽빽이 채워진 말. 교율이 어긋난 이 비문을 누가 해독해 줄까? 등 돌린 괄호에 질문이 잠기고 부제 속 당신은 익명의 빈칸을 서성이고 있다. 숫자들. 백상웅. 로또 추첨 기다리며 즉석 복권 긁습니다. 저는 애인을 떠나보냈습니다. 간지러운 데가 어딘지 모르는 사람처럼 득득 복권을 긁습니다. 저의 생업은 없습니다. 카운터 펀치를 날리기 위해 숨죽인 시간. 아무리 생각해도 인생은 한 방입니다. 저는 꿈과 일상에서 징조를 찾습니다. 조상과 산의 입을 빌립니다.
개돼지의 몸을 빌립니다. 복권방 한쪽 벽에 로또 당첨 확률을 분석한 숫자들이 보입니다. 저 암호를 풀어야 문이 열립니다. 인생 역전은 이제 수학입니다. 사랑하는 사람을 지금 당장 열렬히 사랑하는 일과 떠나보내는 일. 확률은 반반입니다. 저는 예전에 이름의 획수로 사랑을 점쳤습니다. 이번 생이 조작이었으면 좋겠습니다. 아무리 생각해도 이 무작위의 숫자 체계가 미덥지가 않습니다. 사랑을 복권하기 위해서는 그래요. 저에게는 숫자들이 필요합니다. 소금 창고 이문재. 염전이 있던 곳. 나는 40살. 늦가을 평상에 앉아 바다로 가는 길의 끝에다 지그시 힘을 준다 시린 바람이. 옛날 노래가 적힌 악보를 넘기고 있다. 바다로 가는 길, 따라가던 갈대 마른 꽃들. 역광을 받아 한 번 더 피어있다. 눈부시다. 소금 창고가 있던 곳. 오후 3시에 햇빛이 갯벌 위에 수은처럼 굴러다닌다. 북북 서진하는 기러기 떼들 세어보는데 젖은 눈에서 눈물이 떨어진다. 염전이 있던 곳. 나는 40살. 옛날은 가는 게 아니라 이렇게 자꾸 오는 것이다. 별이 흐르는 밤에. 초연. 어두운 밤 하늘엔 별이 흐르고 썰렁한 봄 들판엔 황량함이 흐르고 늦은 밤거리엔 썰렁함이 흐르고 당신과 나 사이엔 침묵이 흐르고 까맣게 타들어가는 내 맘은 결국 눈물이 되어 흐른다. 흐르는 것에는 외로움이 있고 황량함이 있고 썰렁함이 있고 침묵이 있고 그 끝에는 눈물이 있다. 별 하나, 나 하나. 별이 외로이 흐르는 밤엔 더욱더 진한 눈물이 있다. 흔적. 안명진. 사랑이 남기고 간 자리, 외로움을 남깁니다. 꽃바람마저 서늘한 쓸쓸함입니다. 하늘 보고 자란 나무 스스로 고사시켜 가지를 버리듯 옹이를 남길지라도 곱게 뻗어가기 위한 흔적입니다. 하루의 흔적은 훗날 아름다운 추억입니다.